అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ చిన్న యూఎస్ఏ. ఈరోజు వీడియోలో మీకు యూఎస్ఏలో రివర్ సైడ్ వాక్ ఎట్లా ఉంటుంది అని చూపించాలనుకుంటున్నాను. మాకైతే ఫస్ట్ టైం చూడగానే చాలా బ్యూటిఫుల్గా అనిపించింది. అండ్ రివర్ సైడ్ వాకింగ్ ట్రైల్ ఉందన్నమాట. ఆ వాకింగ్ ట్రైల్ మీద అట్లా నడుచుకుంటూ వెళ్తుంటే డక్స్, టోర్టాయిస్లు, క్రెయిన్స్ అట్లా కనిపించేసరికి చూడగానే చాలా ఎగ్జైటింగ్గా అనిపించింది. సో ఒకసారి మీతో షేర్ చేసుకోవాలని ఈ వీడియో చేస్తున్నాను. సో మీరు కూడా మాతో పాటు చూసేయండి. ఈ బ్యూటిఫుల్ వ్యూ అండ్ వీడియో మీకు కనుక నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. అండ్ ఆల్సో మీ ఒపీనియన్ని కామెంట్స్ రూపంలో తెలియజేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అప్పటి వరకు బాయ్ ఎవ్రీవన్.